కేజీఎఫ్ ఫేమ్ ప్రశాంత్ నీల్ దర్శకత్వంలో ఎంతో ప్రతిష్టాత్మకంగా సాలార్ సినిమా రూపొందిస్తున్నారు. దీంతో ఈ మూవీ కోసం యావత్ దేశం ఎంతగానో ఎదురుచూస్తుంది. సాలార్ ఇప్పటికే శరవేగంగా షూటింగ్ జరుపుకుంటుంది. ఈ సినిమా నుండి త్వరలోనే ఓ సాలిడ్ అప్డేట్ ఇచ్చేందుకు దర్శకుడు ప్రశాంత్ నీల్ ప్లాన్ చేస్తున్నాడంట. సాలార్ సినిమాతో కేజీఎఫ్ వంటి సంచలన సినిమాలను తెరకెక్కించిన దర్శకుడు ప్రశాంత్ నీల్ ఖచ్చితంగా అద్భుతాన్ని ఆవిష్కరించడం ఖాయమంటూ అభిమానులు మరియు సినీ వర్గాల వారు నమ్ముతున్నారు. అందుకే ఈ సినిమా భారీ ఎత్తున నిర్మించేందుకు కూడా నిర్మాణ సంస్థ ముందుకొస్తుంది. వందల కోట్ల బడ్జెట్తో నిర్మిస్తున్న సాలార్ సినిమా షూటింగ్ చేసిందే మళ్ళీ మళ్ళీ చేస్తున్నట్లుగా గుసగుసలు వినిపిస్తున్నాయి. కేజీఎఫ్ 2 సినిమా విడుదలకు ముందు దర్శకుడు ప్రశాంత్ నీల్ భారీ యాక్షన్ సన్నివేశాలను సాలార్ కోసం చిత్రీకరించడం జరిగింది. కానీ తాజాగా అందుతున్న సమాచారం ప్రకారం ఆ భారీ యాక్షన్ సన్నివేశాలను రీషూట్ చేసే ఉద్దేశంతో దర్శకుడు ప్రశాంత్ నీల్ ఉన్నట్లుగా సమాచారం అందుతుంది. కేజీఎఫ్ 2 సినిమా విడుదల తర్వాత ప్రశాంత్ నీల్ సినిమా అంటే అంతర్జాతీయ స్థాయిలో గుర్తింపు ఉంటుంది. అందుకే ఈ సినిమా యొక్క యాక్షన్ సన్నివేశాలను మళ్ళీ రీషూట్ చేసే ఉద్దేశంతో ఉన్నట్లుగా తెలుస్తుంది. గతంలో 12 కోట్ల వరకు ఖర్చు చేసిన యాక్షన్ సన్నివేశాలను మళ్ళీ పర్ఫెక్షన్ కోసం అంటూ రీషూట్ చేసేందుకు దర్శకుడు ప్రశాంత్ నీల్ రెడీ అయ్యాడు. ప్రస్తుతం ఉన్న పరిస్థితుల్లో ప్రశాంత్ నీల్కు కాదు అని మాత్రం అనలేడు. అందుకే త్వరలోనే ఆ భారీ యాక్షన్ సన్నివేశాలను మళ్ళీ రీషూట్ చేయబోతున్నారని తెలుస్తోంది.